大佢哋欢迎大家跟黑猫一起练日文。今日咧要睇嘅新闻呢系关于呢一个一兰嘅咁啊，大家香港人可能都系好中意去食一兰啦。咁近年呢，一兰就出咗呢一个嘅杯面啊，系好贵嘅咧。咁咧呢个新闻呢，就系关于咧日本一兰咧嘅杯面定价嘅问题嘅。咁我哋一齐睇下呢个新闻详细系讲啲乜嘢嘅咧。ラーメン一蘭カップ麺など価格を小売店に強制 豚骨ラーメンなどで人気の一覧がカップ麺などの販売価格を小売店に強制した疑いがあるとして厚生取引委員会から調査を受けていることがわかりました。一覧は仕切りで隔てた独特のカウンター席で知られる人気ラーメンチェーンで店舗での飲食に加えて家庭向けのカップ麺などの製造・販売も行っています。 一覧のカップ麺は、あえて具材は入れずに490円という高めの値段設定で売り出し600万食を超えるヒット商品になっています。関係者によりますと、一覧はカップ麺などを販売する小売店に値下げをしないよう圧力をかけた疑いがあり、公正取引委員会が独占禁止法違反の疑いで調査を続けています。 ラーメン、一覧、カップ麺など価格を小売店に強制かラーメン一覧杯麺的価格は、有強碧で零售商定価。因为有個卡在味だ。そうね、これは問題に。豚骨ラーメンなどで人気の一覧が、カップ麺などの販売価格を小売店に強制した疑いがあるとして、公正取引委員会から調査を受けていることが分かりました。 咁咧，因為豬骨拉麵而廣受好評嘅一難咧，正正咧而家係涉嫌強迫零售商銷售杯麵嘅定價咧，而受到呢一個公平交易。 委员会嘅调查嘅，咁啊呢度中文嗰个译本写得唔系几好啊，咁、啊、简单啲嚟讲呢，就系话佢而家有怀疑呢，佢强制一啲诶、呃、零售商定价，即系可能零售商明明想卖四百 y 嘅，佢就要逼佢买诶四百九十 y e 咁样，咁、啊、而呢一个行为呢，系唔可以嘅，咁佢而家做呢个行为呢，所以呢，就有呢一个嘅公平交易委员会呢，就去进行调查嘅。 一覧は、仕切りで隔てた独特のカウンター席で知られる人気ラーメンチェーンで、店舗での飲食に加えて家庭向けのカップ麺などの製造、販売も行っています。 一蘭咧係一間好受歡迎嘅拉麵連鎖店啦。咁咧，佢獨特嘅咧就係由呢一個隔板隔開啲吧台座位而聞名嘅。如果大家有去過一蘭就知咧，係一個一個咁樣獨立去食噶嘛。但係其他拉麵嗰啲可能就係咁樣一張台啦，或者係坐 c o u n t e 但係冇分開嘅。咁、嗯、啊，所以咧呢個除咗喺呢一個鋪頭度食啊飲啊之外咧，佢近年咧亦都係生產啦，同埋銷售呢個家庭向嘅，即系呢個家用嘅杯麵嘅。 一蘭のカップ麺は、あえて具材は入れずに490円という高めの値段設定で売り出し600万食を超えるヒット商品になっています。一杯品呢加任何配料情况之下呢以日个高价呢出超过 関係者によりますと、一覧はカップ麺などを販売する小売店に値下げをしないよう圧力をかけた疑いがあり、公正取引委員会が独占禁止法違反の疑いで調査を続けています。 咁咧呢一個據有關人士稱咧，一蘭咧涉嫌向銷售杯面嘅零售商施壓，要求佢咧唔可以降價嘅。咁所以咧一個公平交易委員會咧正涉嫌以違反反壟斷法咧，就繼續調查嘅。 系咁咧，以上咧就我哋今日咧睇關於一蘭嘅新聞啊！咁如果講開一蘭咧，大家應該唔陌生噶啦。唔知大家有冇試過佢嘅杯麵咧？我就覺得咧佢個杯麵真係幾貴嘅，所以咧就冇試過嘅。我會選擇直接去鋪頭嗰度食咯。如果大家有食過一蘭拉麵嘅杯麵咧，可以分享下究竟有啲咩分別？因為我覺得始終佢嘅杯麵啦，或者係佢嘅即食面嗰啲咧，喺屋企煮咧就始終冇鋪頭咁好食嘅。咁同埋佢又唔平咧。 咁咁啊，大家可以講下咧呢個杯麪好唔好食啦。咁另外呢一個嘅誒反壟斷法咧，喺香港唔知有冇咧。咁啊，我記得最誒以前有一單新聞咧，就係關於亞信屋嘅，就係、是、呢個太古咧誒、呃，即係可樂嗰啲可口可樂咧，就唔俾佢誒。 太低嘅價錢去買，跟住就好似唔知類似唔供貨咁樣啦。唔知大家有冇印象有單咁樣嘅新聞呢？呢個係比較喺香港發生而又比較深刻嘅新聞嚟嘅。如果大家有興趣呢，了解更多呢啲關於反動亂法嘅呢，就可以 Google 一下嘅。咁日我哋今日嘅分享就嚟到呢度啦。如果大家將我嘅影片記得幫我訂義找同埋分享出去啦。咁我哋禮拜五再見啦。James，拜拜。<music>